এই বিষयमे এটাই ভাবি যে আমরা ধর আমাদের আদিবাসী কের পরব লাগে একটা করম পূজা, ভাদো একাদশী আমরা একটা করম পূজা করি, এটাই আমাদের পরব লাগে। যেরকম গাঁও মে আসামিস সব বিহু পরব করে ছুটি দিয়ে, মুসলিম সবের ঈদ হয় ছুটি দিয়ে, সবকে সরকার সবার পরব মে ছুটি দিয়ে, কিন্তু আমাদের আদিবাসীকে করম পূজা লাগে, ভাদো একাদশী আমরা করম পূজা করি, এই করম পূজা মে আমাদেরকে ছুটি নাই মিলে। তো এই কারণে আমরা এটা সোচি যে আমাদের আদিবাসীকে আমরা করম পূজা করি ভাদো একাদশী দিনে, আমাদেরকে ছুটি লাগে, তাকে সব জাতিকে যদি সকল একটা কুলক্ষেত্র পূজা একটা করে নিজের পরম্পরা একটা হেরি করে আমাদের করম পূজা লাগে, আর এই ছুটিটা আমাদেরকে হতে লাগে, আর আমরা ছুটি খুঁজছি এটা, আর আমরা একাদশীটা আমরা মানতে লাগবে আর আমরা মানব। দেখলে জাতি এই সময়কের এক ব্রেকিং নিউজ, যেটা অসম আদিবাসী ছাত্র সন্থা বরডুবি আঞ্চলিক সমিতিকের উদ্যোগ মে আর হাতিমারা প্রাথমিক গোটকের সহযোগ মে তথা হাতিমারাবাসী রাইজকের সহযোগ মে এক যে একাদশী, যেটা ভাদ একাদশী সরকারি ছুটি দাবি খাতির এক ধারণা কার্যসূচি রূপায়ণ করলো, যেটা সাংস্কৃতিক ধারণা কার্যসূচি, আর ওকরে এক विजुअल राव सबके हमने देखाए जाती आदिवासी news TV channel में। ইয়ার হামনি একটা আজি যেটা সাংস্কৃতিক শোভাযাত্রা হামনি করলি, যেটা সাংস্কৃতিক শোভাযাত্রা হামনি এই কারণে করলি, এই যে ভয়রা হইকে আয়ে এই যে বিজেপি সরকার, ওয়াকে আমরা যারা কেলে খুঁজতি যে হামনি আজ বৃহত্তম আদিবাসী জনগোষ্ঠী একটা আসাম মে হামনি বসবাস করতি, লেকিন আজ তকলে এই বিজেপি সরকারে কোন হামনিকে যে পরম্পরাগত হামনি যেটা পবিত্র করম পরব হামনি যেটা পালন করিলা, এই পবিত্র করম পরবটাকে আজ তকলে সরকারি ছুটি ঘোষণা নাই করার কারণে আজ হামনি এই যে ধরনা কার্যসূচি লেলি আর সাংস্কৃতিক শোভাযাত্রা হামনি করলি। সদৌ অসম আদিবাসী ছাত্র সন্থা বৰডুবি আঞ্চলিক কমিটিকে হয়কে হামনি এই সাংস্কৃতিক সন্ধ্যা সাংস্কৃতিক শোভাযাত্রা हमनी करली, और सांस्कृतिक शोभायात्रा में ऐसे ही हमनी बीजेपी सरकार के बताई देखू जति जे विगत বছর মে যেরকম বিজেপি সরকারে বল রে যে প্রত্যেকটা জনগোষ্ঠীকে যখন हमनी এক একটা ছুটি প্রদান করি, তো ওরকমে ঠিক हमनी के বৃহত্তম আদিবাসী জনগোষ্ঠীটাকে ভি हमनी সরকারি ছুটি দিব বলকে, লেকিন দুর্ভাগ্য কথা আর দুঃখ লাগা কথা এই যে বিজেপি সরকার যেটা সর্বানন্দ সোনোয়াল ডাঙরিয়াকে বিজেপি সরকার हमनी দেখে পারতি যে हमनी কলা কৃষ্টি हमनी ভাষাকে উপরে একটা খেয়াল করতে আর हमनी অস্তিত্ব নাইকিয়া করে চেষ্টা করতে, ওই কারণে हमनी ধিক্কার দেতি বিজেপি সরকারকে আর দাবি জানাতি যে অনতি পলমে हमनी যেটা পরম্পরাগত যেটা हमनी পবিত্র ভাদ একাদশী যেটা করম পরব হয় ওকে সরকারি ছুটি দেখলে খাতির আহ্বান জানাতি। আর এই পদযাত্রা কে দ্বারা हमनी আর भी दाबी करती যেটা हमनी के सरकारी যেটা सरकार के जितना भी हा सुविधा है, যেটা ढाक ढोल बजाते बीजेपी सरकार है जे हमनी फ्री में गैस दे देती, फ्री में चाल देती, हमनी যেটা বস্তু খুঁজতি এখন তকলে हमनी के ওই বস্তুটা নাই মিল है, আর ওই বস্তুটা হলে हमनी জনজাতিকরণ খুঁজতি, हमनी জনজাতিকরণ খুঁজতি है আসতে আজ যদি দেখে যাবা প্রত্যেকটা জন राज्य में हमनी के आदिवासी के एसटी और एससी में যেহেতু দেয়া है, लेकिन आसाम में দুর্ভাগ্যজনক এই বিজেপি সরকারে যেটা कोकराझार में जब मोदी आए रहे तखन मोदी जी खुद बोल रहे जे हम लोग आप लोग को जे जनजातिकरण है, वो जल्दी से जल्दी करवा देंगे, अगर आप लोगों ने बीजेपी सरकार बनाने में हमको सहाय करते हैं तो। लेकिन दुर्भाग्य কথা, हमनी बीजेपी सरकार बनाए भी दिली यहाँ, लेकिन आज दुर्भाग्य কথা যে हमनी के जनजातिकरण এখন तक ले নাই হলেই। আর বড় বেশি দূর নাই যাব, हमनी বড় ধুমসা में যেটা মহাসভা করি हमनी आदिवासी महासभा, हुआ हेमंत विश्व शर्मा डांगरिया उपस्थित হয় के खुद निजर मुख से बोल रहे जे आदिवासी सबके जनजातिकरण के काम हमनी 90% कर दही। लेकिन आज 90% 4 বছর খতম হয়ে গেলে সবেনকে কার্যকাল, এই 90 বছর 90% কি এখন তক 100% নাই হলে? এটা सब सिर्फ वोट बैंक हिसाबे हमनी के यदि यूज करे खुजते, तो हमनी यही जगह से बीजेपी सरकार के हुकिया दे खुजती। आदिवासी छात्र हंता है के बोडबी आंचलिक समिति का है के हमनी একটা भी बीजेपी के जितना भी प्रतिनिधि है, बीजेपी के कोनो भी गाड़ी हमनी ढुके के नहीं देबो, बागान चाहे बस्ती। अगर যদি हमनी के 2021 के ভিতরে ভিতরে जनजातिकरण नहीं दे और हमनी के जे सब प्राप्य है, जैसे कि जे सब बागान में काम करे ना श्रमिक सब है, उ सब के 351 টাকা हाजरा और जे सब बागान में रहे ना, लाइन क्वार्टर में तो रहे ना, उ सब के माटी भूमि पट्टा, এই সব যদি দাবি हमनी के পূরণ নাই করি, তো हमनी সদৌ অসম আদিবাসী ছাত্র সন্থা বড়বি আঞ্চলিক সমিতি হইকে দাবি জানাতি, এই 2021 তকলে যদি এই সব দাবি हमनी के পূরণ নাই করি, তো हमनी ভোট বর্জন কখনো নাই করবই, हमनी বিজেপি কে বর্জন করবই আর উকের আস্তে हमनी সজাগতা সভা করবই। আর যদি हमनी के 2021 তকলে জনজাতিকরণ নাই করি তো। জিন্দাবাদ! AASA Zindabad! Zindabad, zindabad! No ST, no rest! No rest, no rest! No ST, no rest! No rest, no rest! এটি কলি দুটি পান! আদিবাসী জিন্দাবাদ! এটি কলি দুটি পান! আদিবাসী জিন্দাবাদ! ST our birthright. Birthright, birthright! ST our birthright. Birthright, birthright! Our demand, legal demand. Legal demand, legal demand! আদিবাসীসকলক অতি শীঘ্ৰে জনজাতিকৰণ কৰিবই লাগিব। কৰিবই লাগিব, কৰিবই লাগিব! আদিবাসীসকলক কৰম পৰবৰ চৰকাৰে ঘোষণা কৰিবই লাগিব। কৰিবই লাগিব, কৰিবই লাগিব! ST our birthright. Birthright, birthright! আদিবাসীসকলক 300 হাজিৰা দিবই লাগিব। দিবই লাগিব, দিবই লাগিব! আদিবাসীসকলক লাইন পাতা দিবই লাগিব। দিবই লাগিব, দিবই লাগিব! আছা জিন্দাবাদ! জিন্দাবাদ, জিন্দাবাদ! ভূমি পট্টা প্ৰদান কৰক। প্ৰদান কৰক, প্ৰদান কৰক!